షాలోం. ప్రభునామమున మీకు వందనములు. నేటి వాక్య ధ్యాన భాగము అపోస్తులుల కార్యముల గ్రంథము 6వ అధ్యాయం 8వ వచనము. స్టెఫను కృపతోనూ బలముతోనూ నిండినవాడై ప్రజల మధ్య మహత్కార్యములను గొప్ప సూచక క్రియలను చేయుచుండెను. అంశము పరిచారకుడైన స్టెఫను. స్టెఫను అనగా కిరీటము అని అర్థం. పరిచారకులలో మొదటివాడు, హతసాక్షి కిరీటం ధరించిన వారిలో మొదటివాడు, మాదిరికరమైన పరిచర్య చేసేవారు. ఆది క్రైస్తవ సంఘములో అనేక విధములైన పరిచర్యలు ఉండేవి. సంఘము బహుగా విస్తరించబడి వేల సంఖ్యలో సంఘస్థులు ఉండేవారు. అయినా ఆ బాధ్యతలన్నీ అపోస్తులులే నిర్వహించేవారు. అందువలన కొన్ని పనులలో వారు అనుకున్నంత ఎక్కువగా సమయాన్ని వెచ్చించలేకపోయారు. తమలోని విధవరాండ్రను చిన్నచూపు చూస్తున్నారని హెబ్రీయుల మీద గ్రీకు భాష మాట్లాడు యూదులు సొనుగుచున్నారు. అందువలన అపోస్తులు ఆలోచించి, మేము దేవుని వాక్యము బోధించటం మాని ఆహారము పంచిపెట్టుట యుక్తము కాదు అని చెప్పి ఆత్మతోనూ జ్ఞానముతోనూ నిండుకొని మంచి పేరు పొందిన 7 మనుష్యులను ఏర్పరచుకొనుడి అని చెప్పారు. అప్పుడు ప్రజలు ఈ లక్షణాలు కలిగిన వారిని ఎన్నుకున్నారు. వారందరిలో వారు మొదటి సూచించిన పేరు స్టెఫను. దీనిని బట్టి స్టెఫను యొక్క వ్యక్తిత్వాన్ని ప్రజలు ఎంతగా గుర్తించారో మనం గమనించవచ్చు. దీనికి తగినట్లుగా ఆయన తన పరిచర్యను కొనసాగించి ప్రభువు మహిమార్థము జీవించి ఆది సంఘములో మొదటి పరిచారకుడు, అలాగనే మొదటి హతసాక్షి అయ్యాడు. ఈయనలో ఉన్న శ్రేష్టమైన లక్షణాలు చూస్తే, స్టెఫను విశ్వాసముతోనూ పరిశుద్ధాత్మతోనూ నిండినవాడు. స్టెఫను కృపతోనూ బలముతోనూ నిండినవాడు. దేవుని జ్ఞానము కలిగినవాడు. దేవదూత వలె ముఖ ప్రకాశత కలిగినవాడు. ఆది సంఘములో మొదటి పరిచారకుడు. విశ్వాసమును గూర్చి బలముగా ప్రకటించినవాడు. క్రీస్తు తరువాత మొదటి హతసాక్షి. తనను చంపుతున్న వారిని క్షమించమని ప్రార్థించాడు. నేటి క్రైస్తవ సంఘాలలో కూడా పరిచారకులు స్టెఫను వంటి మాదిరిని పాటించాలి. స్టెఫనులో ఉన్న లక్షణాలు నేటి సంఘ సేవకులకు, పరిచారకులకు ఒక మాదిరి. దేవుని యందు భయభక్తులు కలిగి ఇట్టి శ్రేష్టమైన లక్షణాలు కలిగి మనము కూడా జీవించాలి. అప్పుడు మనం దేవునికి మహిమ కలిగించే పరిచర్యను చేయగలం. మన మనస్సునే అనుసరించి నడిచినట్లయితే మన పరిచర్యలు ఫలవంతము, ఫలభరితము, సఫలత కావు. కానీ మనము ప్రభు జ్ఞానమును కలిగి ముందుకు కొనసాగింపబడి దేవుని పరిచర్యలో ముందుకు వెళుతూ బలపడుతూ ప్రభును మహింపరచాలి. అట్టి కృప ధన్యత పరిశుద్ధాత్మ దేవుడు మనకు అనుగ్రహించును గాక. ఆమేన్.